Halo semuanya, welcome back di my YouTube channel Berisia for you. Happy birthday 17. Luar biasa 17, 6 tahun sekarang guys. Lihat, gue spesial untuk video kali ini, konten spesial anniversary 17. Gue menggunakan jas dan juga kemeja untuk merayakan ulta 17. Jadi gue kayak lagi halu, lagi diundang ke acaranya 17. Jadi spesial untuk hari ini, gue akan menyaksikan video 17 yang anniversary yang kelima yang tahun kemarin punya. Karena gue jujur gak tahu mau bikin konten apa spesial untuk anniversary mereka kali ini, dan kalian semua menyarankan untuk menyaksikan video yang ini aja ya, oke? Dan karena ini ada video yang cukup panjang, jadi gue udah menyiapkan ada popcorn di sini biar kalian sampai lebih enak nontonnya. Dan untuk kalian semua, silahkan siapkan sebelum kalian, makanan kalian, minuman kalian, snack semuanya boleh, masak mie, minum teh, minum kopi, terserah, agar kalian bisa nonton sambil ngunyah bareng gue, oke? So, untuk kalian semua, para keret yang ingin seluruh, Yesen gue tetap sepentin, gak usah klik di sini. Atau klik di bawah, kita taruh play seluruh, Yesen gue tetap sepentin di situ. Podcast semuanya pengen ngobrol, coba bikin saya ke gue, langsung ke gue, F18, tinggal dia, nanti gue akan coba respon sebisa mungkin, oke? Okay? Di samping sudah video ini klik yang kelima yang tahun kemarin, dan coba kalian lihat, siapa lagi coba yang bikin content reaction pakai jas segala guys. Kalian tau gak sih guys, ini tuh gerah loh guys. Kalian pakai kemeja, pakai jas juga. Ini semua untuk kalian semua, jadi buat kalian semua langsung like video ini, langsung share ke teman-teman kalian semua biar pengorbanan gue ini gak sia-sia guys, karena gue gerah dan gue harus menggunakan baju selama sejam ke depan. Ya udah, kita langsung aja karena video yang cukup panjang, jadi in 3, 2, 1, 17, please hit me, let's go. Oke, seperti apa kayak si video ini? Gue takutnya ada banyak inside jokes yang gue gak pahami kalau misalnya gue gak ketawa, sorry ya guys ya, karena mungkin gue gak connect dengan komedi-komedi mereka yang agak-agak inside jokes gitu, jadi ya 5 tahun bersinar cerita pada gak dapat apakah gue harus mengganti teksnya ke bahasa Inggris agar lebih enak, gak salah ya. Oke. Nah, 여기 모인 이유가 5주년. Oke, mereka lagi rapat untuk mau bikin konten buat NF kelima ya. 회의를 통해서 근데 항상 만드는 게 좋은 거 같아요. 감사합니다. 밥 먹다 잠들어. 상관? 회사에서 다 밀어주니까 개인 예능도 하고 그런 건데 그냥 열심히 하는 친구죠. 지금 여러 활동을 잘하고 있잖아요. 운이 참 좋구나. 자기 되게 재미 줄 아나 봐. 재미없어요. 얘. 아무튼 요즘에 회의하려고. 시디 앳 무드냐? 다 잡는다. 조합도 아직까지 있어주지. 그러니까 아직까지 있어줘서 늦게 좀 오지 마. 어? 살짝 당황했는데. 저는 근데 항상 감사하게 생각해요. 디노랑은 이렇게 뭐랄까. 그래서 gua akan mengganti teksnya ke bahasa Inggris karena kayaknya gua kayak kurang suka teks Indonya karena kayak agak sedikit kurang nyambung, jadi ya gua akan coba ke Inggris, oke? Okay? Biar gua lebih paham. 라는 거에 대해서는 아직도 연이 이어갈 수 있다는 것만으로도 너무 사랑하는 동생입니다. 아, 대단해. 그러니까 또 가야. 뭐라고? 뭐라고? 아니야. 아까 듣고 싶었어. 아니 우진아 니가. 와, 네. 아까 teman-teman tahu, gua udah memutuskan bias gua. Bias gua yaitu adalah si Jun. Untuk sementara ini, mungkin gua akan berubah lagi biasnya. Ataupun nambah gua enggak tahu. Ya, betul sekarang ini gua ngebiasin Jun ini gini. Oh, 전혀. 야, 오래 여기서 오래오를 오랫동안 좋은데? 뭐가 좋은지? 내가 lagi rapat menentukan konten untuk tahun kelima ini. 영환이 형이 항상 저를 너무 잘 챙겨주고 저를 너무 좋아해서 찰떡궁합이라고 해야 될까요? 제가 뭐 그냥 받아주는 거죠. 혹시라도 또 받아주면 좋아해요. 1차원적이죠. 우리가 4주년 때 뭐 했죠? 그거 했잖아. 카티. 카티. 오! 양 keempat mereka bikin cocktail. Sekarang apa nih guys yang mereka mau bikin? 입고. 샤프 땡 뱅액 페논 예. 까먹고. 시 페논 뱅액 예. 우진이니까 좀 특별하게 하는 게 좋을 것 같아요. 에, 뭐야? 쟤 뭐야? 말투. 그런 진솔한 느낌보다는 5주년은 오히려 뭔가 좀 재밌게 풀면은 이제 오케이. 아까 메카 간 미켄 스부아. 비디오 코미디? 즐겁게 하는 건 4주년 때 약간 좀 진중했으니까. 롤링페이퍼도 했잖아, 그때. 그렇지. 맞아. 롤링페이퍼. 나 아이디어 하나 있어. 오케이. 5주년이니까 이런
그 콘텐츠 촬영을 오남리에 가서 오리 고기를 먹으면서 5주년 콘텐츠를 찍으면서 오레오를 후식으로 먹고 그 다음에 저녁으로 오토도피아를 오로 다 하는 거야. 그렇지 그렇지. 루마얀? 저는 원래 바보예요. 무시하시면 돼요. 내 생각 무시. 좀 들었을 때 만약에 기회 되면 제주도 가서 오렌지로다 오면 좋은 것 같아요. 처음 들었을 때는 그냥 오리 고기를 먹는 게 그냥 좀 그랬는데 생각해보니까 좀 괜찮은 것 같기도 하고. 5주년이라 해서 오리고기 먹는 게 또 특별한 것 같기도 하고 오리고기 먹는 것도 그러니까 약간 makan bebek gitu dan dessert-nya itu nanti makan oreo. 와우. 원영 어때? 하이 호시 si Won도 kayak diam-diam bye 자연으로 가는 그치 그치 거기서 막 뭐 이제 뭐 호수 이런 데서 이제 샤워하고 와 아직 그냥 서로 있네. 아 나 혼자 뒤에서 파스티 서로 가 있어. 원우 형 아이디 없어? 나 형의 머릿속에 있는 생각이 궁금해. 지금 원우 거야 니 애 먹을 때야. 와 이런 거 어때요? 오 이벤트. 오 이벤트. 자제가 오 이벤트예요. 5주년 5주년 기획으로 팬들이 오 놀랄 만큼. 아? 오케이. 야 너 진짜 너 이런 아이디어도 이따 정도만 생각해 주시면 돼요. 진짜 이따 정도만 이런 아이디어만 이따 정도만 해요. 진짜 그 정도만 생각할게요. 아, 절대 쓰지 말아야지. 5주년이니까 오직 너에게만 주는 오리고기. 오리고기 좀 제발 그만해. 오리고기 가서 사먹 사줄게. 승우이가 오리고기 gila heboh banget namanya kan. 승관이가 자기 말을 꼭 지켜줬으면 좋겠네. 좀 미워요. 뭐만 하면 갑자기 승관이 승관 던져박. 권우씨 난 권우씨야말로 회전야말로 되게 안 있었고 정한이 형은 꿈도 못 꾸지. 뭐 그럴 때만 달려든다니까? 이해가 안 돼. 제가 밥 사드려요. 왜 자꾸 그게 계시는 거야. 무슨 아이디어 없을까요? 쉬어요? 다 같이 놀이공원 우리만 단체로. 요즘에 가서 뭐 그냥 lagi kasih saran, kasih ide, apa yang bagus konten buat nanti utak kelima mereka nih. Masih bisa kayak kasih ide. 그러면 enggak ini semua semua pada kocak sih anjir. Pada ngaco semuanya nih. 아, 너가 좋은 아이디어를 뽑아 봐. 여기서 결과 나올 것 같아. 5주년일 때 뭐 해야 될까? 아 근데 이건 진짜 기대해도 돼. 쿱스는 넌 만만한 게 나지. 너는 진짜 애들한테 얻어맞고 와서 나한테 물더라 맨날. 나는 근데 아무리 생각해도 우리 멤버들의 이런 화기애애한 잠깐만 쿱스 형 에이스. 그래 집중해. 너는 왜 하지 마. 집중해. 말을 들어줘. 남의 말을 주제해. 나 약간 진짜 지금 그런 거 생각났어. 그 약간 이런 거를 역할극을 하는 거야. 오. 그 머리다. 막 웃을 거야? 우지 형이 당하는 미끈 롤데이 롤데이 게트 먹을 수 있어요. 그래서 그 틀을 깔고 뭐 우리 같이 뭐 예능하는 것 같은 걸로 뭐 컨텐츠를 하는 토크쇼 같은 거. Guys, jangan lupa guys ambil makan kalian. Kita makan bareng biar enggak bosan guys, oke? 민규 한 마디 해줘. 우지 형. 넌 sambil makan. 아니, 우지 형은 안 맞는 분이 많은 것 같아. 말하는 방식 직설적이지 못해. 저는 그거를 좀 바꿔주고 싶죠. 최야 운명인 것 같아. 어떻게 뭐 돌이킬 수 없는 것 같아요. 이미 너무 멀리 와버렸어요. 우리가 데뷔 때부터 지금까지 뭔가 했었던 거를 뭐 뮤비나 이런 거를 보면서 그거를 뭔가 리액션을 하는데 그게 서로의 역할이 바뀌면서 너무 좋아요. 이래냐? 그렇죠. 그 느낌을 살짝 넣는 게 우리 세븐틴의 역사를 너무 좋아요. 야, 만약에 그냥 이거만 했으면 조금 혼날상이 될 수 있는데 그 바꾼 걸로 해가지고 진짜 괜찮다. 만약에 티오 그거 핑핑핑핑 거 아니 그거 머리 만세 때 그거를 만약에 내가 하면서 이제 와 이거 진짜 저 머리 진짜 너무 마음에 들었었어. 너무 좋았다고 하면서 괜찮은데? 그러니까 이런 게 뭔가 재밌기도 하고 뭔가 5주년 기념 기념이 약간 들고 왜냐면은 우리의 그 데뷔 때부터의 뭐 연승이 될 수도 있고 그런 모습들을 보는 거니까 이거 두 개 섞을 수 있을까요? 번호이다 번호이 아 나야 승관이 한번 따라해줘. 승관이 승관이 아
내가 주먹해라기 살인 메뉴로간 수도샤마 라인 뭐 이미테이 진짜 똑같아요. 형님 난 모르겠어요. 좀 비슷하게 생각하세요. 좋은데? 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 야 지금 먹은 게 또 enak 그냥 popcorn tapi kayak pakai saus karamel guys. 괜찮아 맛있다 guys. 네, 관심 있습니다. 약간 캐릭터 바꾸기, 약간 그 각자 멤버들의 캐릭터를 바꿔서 뭔가 컨셉을 있으면서 5주년 기념이 의미가 좀 있는 걸로. 그런 옛날 영상들을 우리가 보면서 좀 그걸 리액션하는 yes, yes. 잘 따라할 수 있었으면 좋겠다 멤버들. Itu sebuah ide yang simple tapi pasti akan seru, akan menarik pasti, akan menghibur. 미안. 나는 근데 누구든지 하면 웬만하게 할 수 있을 것 같은데. 한번 해줘. 아 디노 때 연기 배웠잖아. 아 디노 때 연기 배워가지고. 아 근데 연기파 그거랑은 다르다. 새로운 연기를. 그거랑은 다르고. 거기까지 성공했다. 근데 어떤 연기? 요즘 가려움에 대해서 연기하고 있어요. 나 이거 여기서 할 줄 몰랐어. 충분히 가능성이, 연기자로서 가능성이 있지 않나. 역시 너네랑 같이 회의를 하니까 술술 풀리는구만. 역시 아이디어가 정말 한 사람 한 사람씩 나오면 열색이야. 아직 뱅크야 뱅크. 아무래도 우리가 세븐틴 회의였으니까 리더인 형이 회의 마무리 한마디 해주세요. 마지막으로 한마디 하고 회의 마무리하겠습니다. 에스컵 sebagai penutup diskusi pada malam ini. 오케이. 자 회의를 마무리하도록 하겠습니다. 회의 깜짝. 정. 야, 이 스마트 카이야. ngaco semuanya gitu guys, mereka semua ini kayak aduh. Oke, okay, apakah mereka akan saling menirukan gaya siapa nih? Dulgiro 3년 살기. 멤버들 나와 주시죠. Nah, ini yang gua maksud guys. Ini tuh kayak ada beberapa inside jokes yang gua kayak kurang paham nih guys. 안녕하세요. Jadi gua mesti mencerna dengan baik ini guys. 알겠습니다. 다음 멤버 들어오세요. 아, 디. Jadi Jenghan menjadi the 8. Itu kan guys ya. 그거 gua tangkap dari sini. 감성이 중요해. 아, 제가 감성이요? 네, 감성이 중요해. 아, 정말요? 다음 멤버. 되게 잘한 ngomongnya dia yang gua tuh menirukan si the 8. 김민규 씨 아닌가요? Oke, Escops jadi Mingyu. 아니 왜 그러는 건데? 미안. 다음 멤버 들어오세요. 샤페니? 정한이 형. 니케 제니 정한. 있어. 나 진짜. 오가. 가야 하냐? 이렇게 심했죠? 아 오늘 되게 오랜만에 아즈나이스 때 머리를 하셨네요. 진짜 예쁘다. 다음 멤버 들어오세요. 오케이, 넥스야? 니 되게 DK. 아니, 아니. 되게 살 빠졌다, 너. 김씨. 네네. 아, 나 아니죠. 오, 오버하고 있어. 아, 다음 멤버 승관 씨인가요? 아, 나 미안해. 나 이상공사 갔다 오더라고. 아, 이 촬영하잖아. 그렇게 돼야지. 허, 시계리 승관. 내가. 얘 막간 상패. 꼴불견인가? 떨렁아. 준 jadi Joshua. Bias gua nih. Asik. Oh. Gitu ya gayanya ya? 그냥 문준희 씨가 온 것 같긴 하지만 다음 멤버 들어오시죠. 아, 지금 문준희 씨가 들어오네요. 나빠기. 조소야 대 준. 눈꺼풀이 많이 무거우신 것 같은데 준씨 안녕하세요. 아니는데. 준이 형은 맨날 아닌데. 아닌데. 아 지금 괜찮으시네요. 멋있잖아. 조림. 약간 눈디 사실 힘 풀이고 섹시하잖아. 오, 니또 가야냐 씨. 저도 가야 거. 왜야? 그게 개긴이야. 이렇게 해야 되지 섹시하다냐. 우리 상금만
쓴다 쓴다 축구란트 로스칼리아 오늘 역사에 한번 나와봅시다 다들 역사에 나와야 됩니다 호시요 호랑이 나오랑이 호시 씨입니다 미에찌리 호시 씨 타이거리아 감독님 혹시 메인 카메라 어떤 거야? 메인 카메라 Nah kan ada beberapa insight joke yang gue nggak paham nih guys jadi ya, sayang banget guys. Jadi timingnya, 다음 멤버 들어왔습니다. Fernando jadi Uzi. Uzi, Uzi si. Uzi, Uzi yang. Uzi gitu ya. Uzi si, Uzi si, 오늘 작업하고 있습니까? 네 작업하고 있습니다. 또 kan si Uzi kan ya, kalau Uzi gue tahu karena Uzi kan selalu di dalam studio. Bikin-bikin lagu itu gua paham guys. Ada beberapa yang gua paham. Belum belum ini enggak sih? Mau aneh. Ya, mana? Belum ada belum ini? Wah, ini udah fatal. Bonus sih, 오늘 예능인 건 아시죠? 네. 와, 너 예능인 거 알지? 아, 승현 씨가 오늘 기분이 굉장히 좋으시네요. 아, 이렇게 해서 모든 멤버가 다 모였습니다. 아. 와. 승현아, 너 좀 부었다. 나가. 나가는 확실히 호시였어요. 나가는 진짜 확실히 호시였던 것 같아요. 아 미안해 미안해. 승현 씨 아직 발언권이 없기 때문에 앉아 주십시오. 아 미안해. 우리 세븐틴이 드디어 데뷔 5주년이 되었습니다. 와. 와. 자 나가주세요. 그래서 저희가 데뷔 5주년을 맞이해서 okay. 그 5주년을 맞이해서 세븐틴의 이때까지 역사를 살펴보는 시간 역사 좋아요 역사! 우린 역사예요 역시 디노씨는 자기 PR을 저희는 역사 일단은 여기에 이제까지 저희 세븐틴의 뮤비들이 다 있습니다 와우 무작위로 5개를 골라서 코멘터리를 하는 시간을 가질 겁니다. 첫 번째로 우리 리더 에스쿱스 씨가 골라주시면 될 것 같습니다. 열면 되나? 네. 만세. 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 저희가 교복 컨셉으로 굉장히 큰 뭐 보면 넌 MV도 만세. 만나보시죠. 잠깐만. 아도 작은 디프탈 플리즈. 오기 전에 배경 좀 바꾸면 안 돼요? 왜요? 선글라스가 보라색이라 배경이 안 보이는데. 하나 보시죠. 아, 뭐 보면 MV 니 보면 몇 보면 몇. 근데 진짜 살이 진짜 많이 빠졌었어. 진짜. 아 진짜. 아 그때 몇 킬로 몇 킬로 빠졌었죠? 저 때 12킬로 빠졌었지. 아 야, 그 정도 아니야. 12킬로. 누 민규 씨가 왜 나서서 이러시죠? 아닌 거 같아. 민규야 왜 불만했어? 뭐 왜 불만했어? 나 진짜 12킬로 빠졌고 지금 제일 많이 쪘지 한 2킬로. 야. 아 나 표정 왜 저래? 진짜 수업이다. 아, 오랜만에. 누구 작은 디프 타르피스? 그 맛을 보면 또 MV냐? 그거 딱 꽂다 싶어요. 아, 이런 뭐가 있었죠. 야, 오랜만이다. 대박, 진짜 오랜만이다. 호시! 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 어? 아, 디노씨. 야, 니네 뭐야, 저게. 아, 디노씨, 저 때 머리 굉장히 마음에 드셨나요? 확실히, 저건 역사에 남았어요. 저 머리 할 때마다 너무 행복했고 그 역사 앞에다 흙 붙여야 되는 거 아니에요? 전 저 머리 너무 마음에 들었어 아 진짜요? 네. 도겸 씨는 진호 씨 머리 어땠어요? 아 나쁘지 않았죠 나쁘지 않았죠 아 솔직히 나쁘지 않았죠 그럼 이어서 보겠습니다 아 역시 진호는 셔츠 안에 표정이 많아요 멋있어요. 입담 빠르색 페르난드. 보고 싶으실 때 스탑하시면 됩니다. 장난 딥다 또 빠지고 있어. 그건 못하고 스포일러. 그거 보면 또 FP, FP 아스텐 거 보면 또. 진짜 승관이 용됐어. 저때 내가 이것만 알았지. Sorry guys, gua udah transfer duluan dengan cuplikan ini. Tapi gua akan tetap reaksikan MVMP yang ada di sini, oke? Santai guys. 아 도겸이 형! 어색해 아 슈아 형! 아 슈아 야 와 진짜 아, 너무 오랜만입니다 너무 오랜만에 아직
대박이다. 아 진짜 대박. 아. 근데 여기가 좋지? 아 근데 좋다. 얼마나 먹을까. 아! 아 맞아 좋대. 맞아 좋대. 아 갑자기 우다 우다 스톱 스톱 파우스 파우스. 아 명호 네. 난 잣대가 좋아. 난 그만장은 동 MP냐. 도리도리 잼잼 너무 귀여운 그. 어 한 번만 해주세요. 도리도리 잼잼. 근데 그때랑 지금이랑 분위기가 많이 달라진 것 같은데. 어 맞아 너 지금 확실히 더 멋있어지는 것 같아. 아요 브로 아이 노 아이 노 깊은 딸기 아저씨 명호를 따라하지 못한 것 같아. 아 죽었다. 아 저 도겸 씨가 깨알 연기를. 도겸이 진짜 어렵다. 그러네. 나 도겸이 아니야. 아, 나 정한이 형. 고 포커스 dengan hari ini guys. Go focus dengan hari lagunya guys. 저거 안 들어가. 그냥 라구냐 너무 많이 아시게 되겠어. 라구냐. 이번에 한 번 들어간 거야. 한 번도 아, 저렇게 좋아할 일이야. 세레머니가 진짜. 아, 저기 코스 씨. 이 코스 씨 그 뭔가 바로 가겠습니다. 요? 라구냐 아직. 그게 잡고. 아두 panjang banget. Aduh, gua terus spoiler guys. Udah deh, gue terus putar guys, ampun dah. Wah. Sampai abis tuh ini lagunya ya. Waduh. Wah. Yeah. 아직 끝나지 않았습니다. 확실히 뭐 유리가 청춘이긴 하다 제대로. 마지막에 와. 이게 던져주면서 엔딩은 결국 우리 리더 에스쿱 씨가. 어. 네. 예. 그때부터 이제 띵 소리 나오고. 아 진짜. 와 진짜 얘들아 너무 좋다. 이번에 고르고 싶으신 분이 있나요? 제가 한번 골라보겠습니다. 아 근데 또 승관이는 또 재밌게 공개하잖아. 또 승관이 또 예능. 어 예능신 뭐라고 줘? 아 예능신 아는 쇼님 최근 나오는 제일 분위기 띄우고 있는 승관 어떻게 할까요? 아이고 hit gue udah pernah nonton. Oke okay, ini aman gak apa-apa. Ngomong-ngomong Hit adalah MV pertama yang gue tau dari Seventeen. Dan juga gue pertama kali nonton di Seventeen itu MV Hit. Jadi ini sangat-sangat MV yang berkesan buat gue. Ah, bosnya. Hit mah gue udah pernah nonton, santai. Ini enggak apa-apa. Oh, 확실히 분위기가 달라졌다 그때랑. Dan Hit juga nih gerakannya pecah sih guys. Sama seperti judul lagunya Hit, memang betul hit banget lagu ini. 확실히 만세보다 이거 보니까 달라지긴 했다. 아 이제 민규 멋있는데? 나나 나나 나나. 워워워워워워 김준이가 워 마시 하팔 가스 라구냐 가스 나나나나나 alright hit sound. 워 이니 그라카다 사갓사갓 그라카다 사갓사갓 해보. 아 개인적으로 승관씨가 정말 진짜 멋있지 않았나 싶습니다. 승관이 붓기 왈봤어. 스탑. 오 진호! 진호 괜찮은데? 누가 들릴 수 있나요? 오 진호! 아, 진호 씨가 개인 파트 하나도 잠깐만, 먼저 못 듣고 내려올까? 아가 주얼 때 아, 저때 열정이 안 나오네. 아무튼 그 개인 파트 하나하나도 절대 놓치지 않는 모습이 정말 멋있는 것 같습니다. 예. 네. 죽고란 아기 안 써요. 좋겠다. 나 하나만 이기에 노려보기는 면도야 면도야 진호해. 했는데, 아 근데 면도야 진호해. 면도 아이돌 면도 아이돌. 순간이 멋있는데 다이어트 좀 했다. 어우와어우와우와 맞아 스탑 스탑. 아 이거 뒤에 씨 이거 찍으실 때 어떠셨어요? 어 이거 니엣이야. 양 니 MV 또 이걸 타고 한번 보일 수 있나요? 보여줘 보여줘
수 있어. 어, 보여줘. 아, 할 수 있어. 어. 기혜청이 일부러 나 지금 사람 많아서 일부러 체공 낮게 한 거 같아. 맞아 맞아. 맞아. 아, 확실히 만세 때랑 이거를 보니까 진짜 많이 다르긴 하네요. 어떻게 다르죠? 뭔가 멤버들이 다 멋있어졌고. 오. 약간 좀 antara di manse. Wah, tiba-tiba jadi nangis. Tiba-tiba jadi terharu gitu. Kenapa tiba-tiba nangis Anda? 끝까지 있어준 그뭐 들어와 속상하게 에모시. 아, 지금 아, 정한 씨, 도겸 씨가 오는데. 어, �adi apakah Dike itu kayak gampang nangis orangnya? Gampang terharu? Mungkin. 역시 정한 씨가 도겸 씨 진짜 좋아해요. 네. 어? 아, 잠시만요. 아, 근데 승관이가 아까 미리 보냈어. 그래서 울더라. 아니, 말을 안 하더라고. 왜 그런 거야? 코미디, 코미디. 많이 벅차하셨나요? 승관은 왜, 왜? 제가. 승관 왜, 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 왜? 다리를 다쳤었어요. 그래서 국룰식을 못 찍었는데. 그때 형들이, 그리고 멤버들이. 안질. 니 세팍 로 가시 니 아니야? 니 땐당 아니야? 괜히 가져오니 가져오니 가시 비디오 아빠니 가시 가져와 같아. 가져오니 아무래도 멤버들이 많이 멤버들이 사랑하는 애정도가 깊었기 때문에 우셨던 거잖아요, 그쵸? 멤버들 문화 semuanya kayak pelawak semuanya. 잘했어. 네, 감사합니다. 문준이 씨가 하나만 불렀어요. 오케이, okay, next MV-nya. Semoga next MV-nya lagu yang udah gua pernah react, oke? Okay? Biar gua aman. 아! 아빠 ini judulnya? 아낀다. 아, 가 belum pernah dengar lagi MV-nya dan gua belum pernah nonton. Ya, gua kembali taruh spoiler lagi. Oh, setahu gua tuh lagu itu kayak lagu debut mereka kan? Ya enggak sih, guys? Gua lupa deh. Kalau enggak salah, wow, ini tuh lagu debut mereka. Kalau gua wow salah, kasih tahu di bawah, oke? Okay? Biar gua tahu. Wow. Wow. Tapi setahu gua itu kayak lagu debut mereka, setahu gua. Dira, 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 Dira. Astaga, Dira, Dira, Dira. Close, close up된 걸로네. 와! 오! 와, 대박. 순간 대박이었어. 와, 저때 저거 승관 씨가 저는 이거 승관 씨가 되게 나름 잘 어울린다고 생각을 했었습니다. 어떻게 저, 생각하셨을 때? 예, 저도 그때는 되게 잘 어울린다고 생각했었는데 뭐 지금 많이 네 바뀐 거죠. 아, 이거 덕분에. 정말 그 도입부를 주신 플레디스에게 다시 한번 감사드린다고 말씀드리고 싶죠? 도입부를 주신 플레디스에게. 비싸비싸하냐? 비싸비싸하냐? 앉았어. 앉았어. 와. 오. 야, 너 스톱. 야, 방금 제스처 한번 해주면 안 돼 이거? 야, 저 너무 노래 부르면서. 네 앞에만 서면 심장이 뛰어서. 도겸이 형 우리가 주로 왜 이렇게 못해? 아이고 노래봐 노래봐 왜 그래? 도겸이 씨 차라리 만세 애드립 한 번 오랜만에 해주시면 안 돼요? 마지막에 야 이거 한번 해주실 수 있나요? 야! 어! 아주 또 들어요 한번 나 더 웃고 야! 정원 씨 왜 그러세요? 나 저랬구나. 아, 도겸이 저랬구나. 오. 와, 열심히 했다. 아, 진짜. 아, 진짜. 이거 틀린 사람 누군가요? 틀린 사람이 있어요? 도전이요. 틀린 사람. 한번 돌아보시죠. 틀린 사람 있어? 돌아보시죠, 잠깐만. 그 단체로 나갔대. 스탑. 어, 자. 나와요, 나와요. 자, 여태까지는 원래 그다음 서순 틀 틀어보시면 손 내밀어야 되는데 이분 누군가요? 도겸이네 도겸이. 도겸이가 와. 어?
왜 틀렸어? 나 틀렸어. 왜 틀린 거 아니야? 잠깐만. 투수 지금 뭐라 하셔야 되는 거 아닌가요? 어? 믿는 나보다 잘해요. 자, 넘어가겠습니다. 저는 아직도 궁금해요. 왜 이게 왜 저만 이렇게? 아, 이거 왜 원? 왜 저만 저만 나? 저만 이렇게? 승관이만 왜 저거? 와, 근데 진짜 대박인 것 같아. 야, 도겸이 형은 거의 뭐 양보이 형. 아니 이게 이렇게 닿는다. 호시 형은 왜 자꾸 저기 나가? 호시 들어가 주세요. 미안. 호시 형 좀 들어가. 호시야 괜찮아 괜찮아. 정환 씨도 호시야 너무 좋았어. 정환 씨도 너무 호시 씨를 감싸지 마세요. 정환이 호시 형 호시 형 좀 감싸지 마. 아니. 아 호시 형 아니야. 뭐야? 아니 맨날 반따잖아. 왜 그래? 형 맨날 왜 하네? 지금 왜 싸우시는 거야? 진짜? 뭐 열심히 따라하는 것 같지만 별로였어. 은근히 정환 씨랑 승관 씨랑 많이 싸워요. 내가 봤을 땐 다 승관이 잘못이야. DJ 씨가 그렇게 생각하시나요? 네. 저는 정환 씨가 집중을 못했다고 생각합니다. 아니 나도 승관이 잘못했다 생각해. 그래 나도 승관이. 얘가 맨날 잘못하긴 해. 승관이가 얘가 맨날 나한테 대들거든. 승관이가 잘못했지. 너가 맨날 나한테 대들잖아. 단체로 초회부야. 승관 씨, 저는 그래도 승관 씨 응원합니다. 넌 뭐야? 넌 뭐야 진짜? 역할극을 하면서 제 문제점을 좀 찾은 듯한 느낌? 오 예스. 자, 그러면 바로 다음 거 가도록 할게요. 감성이 있어야 돼. 아주 나이스. 아둠. 우리 주가 그런 바람 낚시하는 필요 있어, guys. 아둠. 나중에 What does for that lag it, I guess? 아, 준씨! 아, 준씨 간만에 멘트 하셨는데 나중에 아, 나중에 좋아하시군요. 자, 아주 나이스. 우리의 효자곡이죠. 아주 나이스. 저희의 효자곡이죠. 뮤직 스타트! 어, 승관씨는 아, 지금 어디서 회식하고 오신 것 같은데 그러면 진행 좀 제대로 해주세요. 아, 네, 죄송합니다. 아, 언니야, 정박이 춤 보여줘, 정박이. 제가 놀리나이트 할 때밖에 못해가지고 제가 놀리나이스 잘하는데 아 원우 진행 잘해. 네, 진행 아 감사합니다. 나 어. 승관이가 기본기를 좀 더 해야겠다고 느꼈고 MC 잘 못 보던데. 아주 나이스 보여주시죠. 나중. Very nice. Gua belum nonton juga nih. Aduh, berarti gua masih punya banyak PR untuk menyaksikan MV seperti ini ya guys ya. Oke okay, guys, nanti gua akan segera menyaksikan, oke? Okay? Wah, lagunya. Wah, ah, Dino. Lagunya oke juga nih. Dino, siapa mau kasih boleh jelasin nggak yuk? Ah, 역사에 남을 아주 제스처다. 역시, 아, 좋습니다. 저거는 무슨 포즈야? 아, 그런데 저 우지 씨 개인기도 좀 궁금하거든요. 그렇죠, 우지 씨. 그렇죠, 예. 한번 보여줄 수 있나요? 뭐가 있죠? 아, 우지 형 개인기 그거 있잖아요. 이거 빨리 하는 시일 때 엄청 했던 거. 맞아, 우지 개인기 그거 있잖아요. 네. 진짜 빠르게 할 수 있어요. 오랜만에 또 데뷔 초 때 말고 못 봤으니까. 아, 예, 맞죠, 예. 보여주죠. 안 돼요. 어? 에이 아니야. 그냥 해 임마. 아 진짜로 작업해야 돼서 안 돼요 진짜. 예. 아 이렇게까지 분위기를 망쳐가면서 안 하시겠다고요? 예, 아 죄송해요. 제가 작업해야 돼가지고 죄송합니다. 예. 아 맞습니다. 오늘 작업하러 가야 돼. 뉴콜타 로스타. 오빠야. 오빠야 얘기할 수 있잖아. 아 근데 작업해야 되는데 이게. 아 형 한번 해주세요. 이것만 해줘. 이것만 해줘. 아 솔직히 이건 해야 된다. 어디 보고 할까요? 저기 보고 한번 해줘. 노래 우리가 불러줄게. 노래를 잘 몰라가지고. 세븐의 오빠야 내가 진짜 천장이 생겨서 혼자 끙끙 앓다가 죽어버릴 건강가서 주기를 한다. 아 아, 디노 씨가 왜 그러시죠? 디노 씨 뭐가? 아, 수염 자라가지고. 자라가지고. 아, 우지 씨가 예전에 이런 거 되게 잘하셨는데. 세세한 디테일들을 잘 캐치해서 따라한 것 같습니다. 갈까요? 네, 플레이. 와, 병호 진짜 많이 갔었다. Mantap. Hampir sama persis. Eh, mari bisa aja. Mari bisa. Hampir sama persis, keren. Ya kan ini. Pada kacau semua mereka itu guys. Aduh, gue capek gue guys.
잘 어울리는 것 같아. 뭐가냐 뭐. 뭐 갖다 할래 뭐가냐도 분해란다. 안 보셨어요? 정신이 안 먹어. 헤라클레스. 아, 페리 나이스. 마지막 한 번 창 한번 보여주면 안 돼? 일어나서 아 일어나 제대로 한 번만. 네. 아주 나이스. 아, 준이 실력이 녹슬었는데. 요즘에는 또 조슈아 씨가 또 치고 올라가잖아요. 그렇죠. 네. 슈아가 조슈지가 네. 또 힘이 네. 또 세졌어. 조슈아 씨가 저분 그 준 파트 한 번만 해주실 아. 수 있나요? 아주 나이스. 아~ 이거 오. 슈아 형 썬데이 모닝 한번 불러주면 안 돼? 썬데이 모닝. 아까부터 그냥 준영한테 그냥 준영이야. 영어 못하려도 그냥 영어 못하려도 그냥 해요. 어, 정말 도겸 씨처럼 웃으시네요. 왜 이렇게 도겸 씨처럼 웃으세요? 뭐죠, 뭐죠? 아, 나 정한이죠. 네. 어, 명곡. 오네, 오네, 오네. 무섭대. 어, 승행설, 승행설. 어. 아 그리고 한 번 더 하나 더 하나 더 쿠스 씨 셀카 한 번만 찍어주세요. 셀카요? 셀카요. 그렇게 타 태어났죠 뭐. 자 가보겠습니다. 두겸이 눈빛. 아아 스탑 아 두겸 씨 두겸 씨 나와주세요. 와 아 뭐 하세요 정한 씨 뭐 하세요? 아 정한 씨 뭐 하세요? 정한 씨 뭐 하시는 거예요? 아까 와 네. 오, 아, 저, 정답! 시카고 불스! 이렇게 해서 아주 나이스까지 만나봤습니다. 아, 이제 마지막 하나만이 오케이, the last MV 네, 세븐틴 역사를 알아보는 시간 마지막 뮤직비디오는 아빠가 니도네 semoga yang udah gua pernah reaction please semoga biar gua gak terseputar lagi Getting Closer, yes! Gue udah pernah reaksikan Getting Closer. Dan satu lagu favorit gue adalah Getting Closer. Let's go, gue semangat nih guys. Woo! Getting Closer. Stop. 약간, 약간 저 형상이 약간 좀 네. 호랑이 눈빛. 네. 저 형상이 약간 뭐? 아, 혹시 오케이, 오케이. 너무 멋있어. 플레이. 아, 디노 센터! 아! 와, 그랜. 나의 시간이다. 스탑! 여기죠. 가스 방은 빠. 다들 밑에 보고 있는데 디노만 카메라를. 디노 씨 여기서 카메라를 보실 생각을 어떻게 하셨습니까? 역사에 남을 생각을 했죠. 역사에 남을. 제 포인트를 잘 살렸는데 면도기는 안 써요. 전동 면도기. 그냥 그것만 기억해 주면 좋겠어요. 보시는 분들이. 어, 야, 잘 썼다. 아, 좋네. 야, 디노 씨 눈빛 장난 아닌 것 같아. 야, 디노야. 형은 빠져. 나가. 정말로 나를 따라해줬으면 좋겠어. 그 모습이 정말 나라면 어. 아, 이렇게 승리차까지 만나봤습니다. 자, 우리 준 씨 어떠셨나요? 나주 나이스. 준이는 참 한 방이 있다 진짜. 네. 준이는 아무 말도 안 하고 이것만 해도 빵빵 터진다 야. 부럽다 야. 부럽다. 자 우리 마지막으로 에스쿠스 씨 네. 어땠는지 좀 얘기를 해 주시면 감사드립니다. 아 좋았습니다. 나이 땐 제대로 얘기해. 아 그럼 민규 씨가 다시 제대로 해보실래요? 오준열 맛이 이렇게 영상들을 보니까 네. 너무 좋네요. 아, 뭐, 되게 개인적. 아, 우리 누리가 제일 힘들어. 야, 뭐가 달라? 오! 뭐가 달라? 아, 근데 제가 누가 에스쿠스인가요? 누가 민규 누가 민규 씨가 에스쿠스 같아요? 정말 급전만 너무 재미가 없었던 것 같아서. 저요? 아니요, 없어요. 제일 웃겼다. 조슈아 씨! 영어 한마디. 네. 네. 카메라 보고. 야, yeah, 오케이. Okay. Today is 1 2 3 4 5 yes. 야, yeah, 오케이. Okay. 5 왜? 아니, 할멈. 뭐라고요?
할머니 내가 여기 왜 있었어? 네가 여기 왜 있는지 네가 왜 어떻게 알아? 아 그러면 할아버지 할아버지 개맞다. 아, 나 조심했는데. 할아버지 아 나 조심. 5주년이 되었으니까 스스로에게 얘기하는 시간을 가져볼게요. 먼저 저부터 하도록 하겠습니다. 원우야 정말 고생 많았다. 무대 위에서의 섹시함, 무대 밑에서의 사당미, 모든 게 너의 매력을 극대화시켜주는 것 같아. 거짓말. 항상 힘 내줘서 해줘서 너무 고맙다. 근데 마비 씨에게 이제 나간다 원우야. 어, 뭐 내가 이게 10분 있다기. 또 승관이다. 야 승관아. 아 승관아. 울지 마세요. 승관아 울지 마. 울지 마세요. 승관아 울지 마. 호랑둥이 승관아, 넌 역시 핑크가 잘 어울려. 역시 리본은 호랑둥이지. 일단. Guys, karena lampu gua udah mau habis baterai guys, yang ini guys. Jadi gua harus menggantinya dengan lampu yang lebih besar, oke? Sabar ya guys ya. Oke, gua udah ganti dengan lampu yang lebih besar. Semoga kalian biar lebih bagus gambarnya guys, oke? Kita lanjut. 5년 동안 고생했고 이 아디다스 네이비 모자가 널 더욱더 빛내줄 거야. 승관아 예능 네가 잘 이끌어 나가잖아. 항상 항상 화이팅이야. 네, 정한아 전문 재치꾼 윤정한. 그래 너는 참, 아 나는 참 애들한테도 장난도 많이 치고 사기꾼 이미지도 있지만 그래도 난 너희들을 사랑해. 나는 정말 멤버들을 사랑하는 마음이 가득해. 정말 누구보다 너희들을 생각하는 너희들의 형이란다. 옳소. 그러니까 앞으로도 이 정한 형을 많이 많이 사랑해 주렴. Karena video cukup panjang, gue mesti kayak ngecek apakah kamera gue masih merekam. Takutnya kamera gue mati guys, jadi ya gue mesti sering sering cek. Yoksae Namke Joso. Uribo the Yoksae Namta. Come, Samuel. Rakanya. Go, my war. Surprise, guys. Guys, gua apa semua nggak bosan, oke? Kita akan segera tamat, bentar lagi. Sabar guys ya. 7 menit lagi kita akan selesai. Gua harap kalian semua nggak bosan, oke? Oke, jelasso. Good, good. Ya, bonu yang lama. Bonu ma, 너가 정말 소중했다는 걸 오늘 느끼고 앞으로 잘 계속 같이 나가자. 아, 도전이. 역시 도전이 중요해. 나주. 나이스. 나이 나이. 내가 이렇게. 문준이. 문준이. 준아. 사랑해. 래퍼. 디에이형. 디에이형. 명호야, 안녕. 너는 이제 세븐틴의 하늘을 담당하지 않아도 돼. 우리 세븐틴 멤버들이 다 채워줄 수 있을 거야. 너를 되돌아봤을 때 숙소에서 차를 마시면서 자연의 소리를 틀어놓고 힐링하는 모습을 보면 난 정말 행복해. 난 항상 너가 행복했으면 좋겠어. 잘했어. 혹시 많이 피곤해 보이는데? 후시 언니 말이 없네. 후시야. 잘한다. 오늘도 수고했어. 항상 그렇게 생각해. 너가 제일 멋있는 것 같아. 오. 시야. 아,
이렇게 항상 밝은 모습, 에너지 있게 하면서 정말 너의 호랑이 발톱, 호랑이 머리카락, 호랑이 어깨까지 다 너를 더 멋있는 호랑이 만들어줄 거야. 그러니까 호시야, 호랑이! 잘한다. 와. 도겸아. 오마. 데뷔 때부터 정말 열심히 해줘서 너 너무. 이건 울지 마. 울지 마. 울지 마. 아 미안해 멤버들. 너무 고맙고 그냥 깼으면 좋겠어요. 감사합니다. 도겸이 형 고생했어. 도겸이 형. 유진이. 유진이다. 조슈아, you know? 밖에 봤어요, 앵기스. 10년 때부터 이렇게 함께 힘들어서 thank you very much. 준영! 아니, 준영을 너무 쉬지나 그랬는데. 뭐 최근에 중국어도 배우니까 자기 자신한테 why me, I love you 한마디. 쌈데이 모닝이야, 쌈데이 모닝. 쌈데이 모닝. 아, 민규, 민규. 민규야, 5년 동안 고생했고. 아, 보면서 얘기하지 말고. 아, 너무 웃는 거 아니야? 다 이렇게 둘러보고 있어. 아, 형. 5년 동안 고생했고. 앞으로도 행복했으면 좋겠다. 감사합니다. 아, 김민규 좀 더 해봐. 민규야, 너 왜 이렇게 빠르게 심해졌어? 민규가 좀 재미가 없어. 뭐라고? 민규가 좀 재미가 없어. 맞아. 나보다도 이게 안 되지. 아, 원우보다 말이 안 된다. 원우보다 말이 안 되지. 아, 넌 그렇게 생각해. 근데 나 들어가도 되니? 내가 너한테 그런다고? 여러분 다 같이 우리 파이팅 한번 할까? 호시야 한마디 해줘. 호시야 한마디 잘하잖아. 야! 2020년도 우리 이 세상을 흔들자. 알겠어? 오케이, 아빠다기니? 들어온다, 이제 들어야. 느낌이 돌아오네. 야, 이게 좀 힘들어. 아, 힘들어. 와, 정한이 형 힘들어. 이 맥고 됐어, 사이간. 야, 나는 진짜 왜 호시 형 udah tamat kayak saling menirukannya. 진짜 체력이. Semoga menjadi diri mereka masing-masing. 마지막에 진짜 힘들어 보였어. 진짜 힘들어, 호시 형 되면. 와. 야, 보누나 리액션 진짜 힘들다 생각보다. 확실히 이모자는 승관이가 좀 잘 어울리긴 하네. 이게 맞지. 저희가 이렇게 한마디씩 했는데 캐럿들한테도 5주년 아 해야죠. 그쵸. 저희가 5주년 기념 콘텐츠로 네? 좀 어떻게 하면 특별한 거 보여드릴 수 있을까 하다가 이번 5주년 영상 콘텐츠는 이제 재밌었던 것 같아요. 야 어떻게 나올지 인상이 잠깐 새로고 상황 나릭 주가 승행설로 캐럿들한테 리얼 승행설 오리지널 원조 승행설로 승행설 멘트 해주고 저희는 옆 사람 깨물으면서 마무리할게요. 아 오케이. 본인 승행설 본인 오른쪽 사람 깨물으실게요. 네네. 항상 함께 해주셔서 너무 감사드리고 앞으로의 시간들도 저희와 항상 행복한 추억 많이 쌓고 행복한 시간 됐으면 좋겠습니다. 사랑합니다. 우주가 되니까 해피로 guys. 자 우리 캐럿들 정말 감사드립니다. 저희 세븐틴. 오케이 아비스 아게시야. 열심히 열심히 할 예정이고 여러분들을 위해서. 선배 먼저 나가요. 샵 수망가 세븐틴. 믿어 의심지 않습니다. 네 세븐틴 캐럿 우주년 오래오래 함께해요. 사랑해요. Thank you 세븐틴 해피 버스데이 yang ke-6 tahun ini ya. Thank you.
video anniversary 17 yang kelima tahun lalu dan sangat panjang, bahkan lampu gue sampai gue ganti dengan yang lebih besar sekarang ini. Dan gue sangat happy, sangat fun, sangat menikmati, dan gue harus segera meng-cut video ini karena udah kepanjangan banget. Kalian juga nanti akan segera bosan, jadi buat kalian semua pokoknya happy birthday untuk Kara dan juga 17 sekalian. Dan juga semua kalian bisa menikmati video sampai habis dan thank you nonton sampai habis. Buat kalian semua silahkan subscribe dan gue pasti akan terus menyaksikan semua hal dari 17 dan juga boleh komen dan rekomendasi video apa yang tentang mereka, apa yang terserah silahkan komen di bawah, nanti gue akan coba baca semuanya, oke? Okay? So, untuk kalian semua pakai, thank you for watching dan see you di konten selanjutnya tentang 17, oke? Okay? Bye-bye semuanya, thank you for watching, dadah, thank you.